사이다 톡톡. 나는야 천사, 하늘에 계신 신이시여, 히로시의 잘못을 모두 용서해주세요. 야 잠깐만, 나 그렇게 나쁜 놈 아니거든. 제 이름은 히로시. 작년 회사 동료였던 마리코와 결혼했습니다. 마리코는 일 처리가 굉장히 똑부러져서 남보다 더 많은 일들을 맡고 있었습니다. 마리코, 급하게 해야 할 일이 있는데. 4, 5, 6. 마리코? 지금 숫자 세는 중이니까 말 걸지 마세요. 아, 그랬구나. 미안. 네, 부장님. 무슨 일이세요? 이거 16부 양면 복사해서 영업부에 돌리고 와. 많이 급한 건가요? 응, 늦어도 2시까진 돌려야 해. 알겠습니다. 영업부에 갈 일이 있었는데 겸사겸사 해둘게요. 고마워. 역시 마리코는 프로페셔널하다니까. 감사해요. 이걸 누구한테 전해주지? 마리코! 다행이다. 이 서류 좀 돌려줘. 고마워. 근데 괜찮아? 뭐가? 얼굴이 울 것 같은데? 아닌데? 무리해서 너무 많은 일을 떠맡은 게 원인이었는지 마리코는 그 자리에서 울음을 터뜨렸습니다. 직장에서 그런 추태를 부리고 한심하다 정말. 마리코가 그만큼 열심히 했다는 증거야. 고마워. 다 털어놨더니 한결 나아졌어. 미안해, 내가 시간 뺏어서. 내일도 힘내야지. 이제 그만 힘내. 지금까진 계속 지켜보기만 했지만 이제부턴 내가 널 지켜줄게. 무슨 말이야 그게. 부서도 다르고 굳이 그렇게까진 안 해도 돼. 아니야. 그게 아니고 결혼하자. 뭐? 이렇게 저와 마리코는 순조롭게 결혼에 꼴인, 우리는 서로를 도와가며 살 것을 맹세했습니다. 이때 마리코는 번아웃 증후군을 겪고 있었고 퇴직 후 얼마간은 잠만 자며 시간을 보냈습니다. 나왔어. 지금 몇 시야? 괜찮아. 지금까지 열심히 살아왔잖아. 앞으론 같이 극복해 나가자. 고마워. 그로부터 약 10개월 정도가 지났습니다. 마리코! 마리코! 냠. 냠이 아니고 나 또 출장 가. 대답이 그게 뭐야? 도대체 무슨 일이야? 요즘 좀 무뚝뚝해진 것 같은데? 나 아직도 번아웃 증후군인가 봐. 아직도? 번아웃 증후군이 꽤 오래가네. 혹시 나랑 하는 결혼 생활이 별로야? 출장을 너무 자주 다녀서 그새 나에 대한 마음이 식은 거야? 나 좀 예쁘게 봐줘. 내가 더 노력할게. 그런 거 아니야. 나 괜찮아. 혹시 애정 번아웃 증후군? 그런 거야? 마리코 속을 알 수가 없네. 어이 히로시, 혹시 걔 바람 피우고 있는 거 아니야? 뭐지 이 목소리는? 마리코는 지쳐있을 뿐이에요. 이건 내 마음속 천사와 악마구나. 하지만 마리코는 온종일 잠만 자는데 대체 뭐가 지쳤다는 거야? 부부 사이에도 서로 모르는 것들이 있답니다. 그건 즉 뭔가를 감추고 있다는 거잖아. 비행기 탈 때만이라도 쉬게 해줘. 먼 길 가야 하니까. 출장 끝나면 진지하게 얘기 좀 해봐야겠다. 그 후 나왔어. 왔어? 저기 있잖아. 갑자기 이런 말 하긴 좀 뭐한데 나랑 왜 결혼한 거야? 갑자기 그건 왜? 이런 말까진 하기 싫은데 모든 일에 의욕이 없어 보여서. 그럼 내가 어떡하면 되는데? 아니, 어떡하면 되는 문제가 아니고. 머리 아파. 아니, 내가 결혼하자고 했을 땐 편히 쉬라고 내가 다 책임지겠다고 하긴 했지만 결국엔 서로 도우며 살아가자고 약속했었잖아. 나도 노력은 하고 있어. 마리코, 대체 왜 그래? 나도 마리코가 다시 일어설 수 있게 용기 내서 직장도 바꿨고 밥 차려라 청소해라 이런 말도 안 하잖아. 그래도 사실 내가 해주길 바라잖아. 딱히 그런 건 아닌데. 뭐라고 해야지. 솔직히 말해서 너 나 좋아하긴 해? 응, 좋아해. 뭐야 그 애매모호한 대답은. 자, 봤지? 방금 그 태도. 저 녀석 분명 바람 피우고 있다니까. 뭐든 다 바람으로 몰고 가지 마. 따로 좋아하는 놈이 분명 있다니까. 그니까 저렇게 건성건성이지. 이건 내 말이 맞아. 그러고 보니 그런 것 같기도 하네.
마리코 씨는 그저 남편에게 의지하고 싶을 뿐이에요. 뭐 엄청 열심히 살긴 했지. 그래도 정도라는 게 있잖아. 옳고 그름은 확실해야지. 시간을 갖고 서로 이야기를 해보면 되지요. 대놓고 본심을 말할 리가 없잖아. 닥치시오. 시끄러. 나 좀 자자. 내일 일찍 일어나야 된다고. 히로시, 몰래 카메라를 설치해. 그리고 GPS랑 도청기도 당장 지금 사와. 제발 좀 닥치라고 진짜. 더 이상 생각하기도 싫어. 이거 레알? 뭐 하는 거야? 이게 대체 무슨 일이래? 문 좀 열어봐. 열어보라고. 실화냐고 이거. 히로시 멍청한 놈. 후회하게 될 거다. 그 후 사랑이란 참으로 멋진 거군요. 그치. 물론 잡생각도 많이 들긴 하지만 마리코도 나름 노력하고 있는 것 같고. 이 선물을 받고 기뻐해줬으면 좋겠네요. 마리코가 진짜 열심히 살긴 했지. 내가 더 꾸준히 사랑해주면 분명 언젠가는 알아주겠죠? 몰래 들어가서 놀래켜줘야지. 왜 삐걱거리는 소리가 들리지? 마리코! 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 야! 나 지금 옆방이거든? 어떡해! 히로시? 문 열어도 돼? 잠깐만 기다려. 어쩌지? 잠깐 여기 숨어 있어? 레알 망했네. 따따라 따라라라 따따라. 지옥의 문을 열어버린 모양이군. 거기 앉아. 아니, 지금 생각하시는 그 짓을 한 게 아니거든요. 앉아. 네. 마리코, 이게 무슨 일인지 설명해 줄래? 저기 그게 그냥 이런저런 이야기 좀 했어. 지금 누굴 바보로 알아? 내가 널 위해서 얼마나 노력했는데 설마 이런 식으로 내 뒤통수를 칠 줄이야. 죄송합니다. 괜찮아. 미안하다는 말로 끝날 거면 내가 왜 있겠어? 상대를 잘못 건드린 걸 앞으로 평생 후회하게 해주겠어. 그럼 먼저 실례하겠습니다. 어림없지? 너의 부정행위로 인해 부부관계가 망가졌어. 진짜 끈질기네. 넌 도간에 든 쥐야. 왜 하필 유부녀를 건드렸을까? 위자료를 많이 물어내야 할 거야. 이제 저 사람이랑은 두 번 다시 안 만날게. 이제 바람도 안 피울게. 그게 아니라도 이제 너랑은 못 살겠어. 잘해주니까 자꾸 들러붙기만 하고. 앞으로는 내가 더 잘할게. 어리석군. 앞으로 펼쳐질 미래는 지금까지의 삶이 아니야. 지옥의 연속이지. 한 번만 더 기회를 줘. 마지막으로 한 번 더? 다시는 안 그럴 거야? 하지만 사양하지. 아니, 대체 왜? 됐어. 네가 그렇게 나온다면 나도 고소할 거야. 뭐? 날 고소하겠다고? 히로시가 날 이렇게 만든 거야. 원래 난 열심히 살고 있었는데. 이렇게 나온다 이거지? 그럼 열심히 일했던 그 마음가짐으로 위자료라도 벌어오시던지. 이렇게 저와 마리코는 이혼. 상간남 녀석은 대출회사 세 곳에서 빌린 돈을 들고 저를 찾아왔습니다. 이걸로 용서 좀 해주세요. 반성하고 있습니다. 제발 부탁합니다. 이게 제 전 재산이에요. 필요하시면 제 시계랑 옷도 드릴게요. 기분 나쁘게 왜 이래요? 기분 나쁘셨다면 죄송합니다. 괜찮아요. 요시모토 개그에 빠졌구만. 일이 왜 이렇게 돼버린 거야? 법은 협박하라고 있는 게 아니거든. 일처리가 똑 부러지는 것과 삶을 똑바로 사는 것은 별개 문제네요. 끝까지 봐주셔서 감사합니다. 재미있게 보셨다면 채널 구독과 좋아요, 이전 영상까지 꼭 눌러주세요. 그럼 다음 영상에서 만나요.